కాజు బర్ఫీ అండి. అందులో చాలామందికి స్వీట్ ఇష్టం కదా! బర్త్‌డే పార్టీస్‌కి గానీ, ఈవెంట్స్‌కి గానీ, మ్యారేజెస్‌కి గానీ, రిసెప్షన్‌కి గానీ మనం ఈ యొక్క స్వీట్ చాలా ఇష్టపెడుతూ ఉంటాం. మీ అందరికీ తెలిసింది ఇది జీడిపప్పు పౌడర్‌ని చేసిన తర్వాత, లేత పాకంలో బాగా పేస్ట్ చేసిన తర్వాత, మళ్ళీ దాని మీద కాసింత వేడి నీళ్ళు పోసిన తర్వాత, ఒక ట్రే ఆఫ్ ప్లేట్ తీసుకొని దాని మీద మళ్ళీ వెన్నో, బటర్ రాసి, ఆ పాకాన్ని మొత్తం ఒక ఫ్లాట్‌గా చేసి, అడ్డంగా, నిలువుగా కోసి, ఆ సిల్వర్ ప్లేట్ పెడితే ఈ కాజు బర్ఫీ అవుతుందండి. బాదం బర్ఫీ కూడా ఉంటుంది. ఈ కాజు బర్ఫీ అనేది రాజస్థాన్‌లో పుట్టిందండి. అగర్వాల్స్ అనే ఫ్యామిలీ ఒక 250 ఏళ్ల క్రితం, 150 ఏళ్ల క్రితం వాళ్ళు ఫంక్షన్‌లో పెట్టడం జరిగింది. తద్వారా అది నార్త్ ఇండియాలో బాగా పాతుకుపోయింది. అలా మన సౌత్ ఇండియా కూడా వచ్చింది. మీలో ఎంతమంది కాజు బర్ఫీ లవర్స్ ఉన్నారో కింద కామెంట్‌లో పెట్టండి. మీరు కూడా ఏమైనా ఈవెంట్స్ వచ్చినప్పుడు గానీ, మంచి పెళ్లి వేడుకల్లో గానీ, మీరు కూడా ఈ కాజు బర్ఫీ స్వీట్‌ని పెట్టండి. ఈ షార్ట్ చూసిన తర్వాత, ఈ రీల్ చూసిన తర్వాత మీకు కూడా తినాలనిపిస్తే మీరు తినండి. తియ్యటి వేడుక చేసుకోండి. థాంక్ యూ ఫర్ వాచింగ్.